স্বস্তি নঃ বৃহস্পতি দদাতু নমো স্বস্তি পবন দিক্পতি ভূমিরকাশং খচরমর ব্রহ্মণং শাসনমুস্তায় কল্পদ নিহ সুনিধিম নমো পুনাহং নমো বিবসতি ব্রহ্মণভাসদে বিষ্ণু তেজসে জগৎ সবিত্রী সুচয় সবিত্রী কর্মদায়িনী ইদমার্ঘং নমো শ্রী সূর্যায় নমো। নমো জবাকুসুম শঙ্কাশং কাশ্যপং মহাধুতিং ধন্তারিং সর্বপাপঘ্নপনতস্মি দিবাকরম নমো শ্রী সূর্যায় নমঃ। স্বস্তি ন ইন্দ্র বৃদ্ধশ্রবা স্বস্তি ন পূষা বিশ্বভেদা স্বস্তি ন স্ত্রাক্ষ অরিষ্টনেমি স্বস্তি ন বৃহস্পতি দদাতু নমো স্বস্তি পবন দিক্পতি ভূমিরকাশং খচরমর ব্রহ্মণং শাসনমুস্তায় কল্পদ নিহ সুনিধিম নমো পুনাহং নমো বিবসতি ব্রহ্মণভাসদে বিষ্ণু তেজসে জগৎ সবিত্রী সুচয় সবিত্রী কর্মদায়িনী ইদমার্ঘং নমো শ্রী সূর্যায় নমো। নমো জবাকুসুম শঙ্কাশং কাশ্যপং মহাধুতিং ধন্তারিং সর্বপাপঘ্নপনতস্মি দিবাকরম নমো শ্রী সূর্যায় নমঃ। নমো বিষ্ণুরমুদ্ধং তৎসদুদ্ধ আশ্বিন মাসে কন্যা রাশিস্তে ভাস্করে শুক্লপক্ষে প্রতিপদং তিথৌ কাশ্যপপুত্রস্য শ্রী নরেন্দ্র দামোদর দাস মোদী ভগবতী মাতা ত্রিপুরা সুন্দরী প্রীতি কামনায় আর্যাবর্তে ভারতখণ্ডে জম্বুদ্বীপে বিষ্ণুকান্তার ত্রিপুরা রাজ্যে উদয়পুরে ত্রিপুরা সুন্দরী কুর্মপীঠে গ্রহ সংসূচিত সংসূচস্য সর্বরিষ্ট প্রশমন কালে জীবদেহে স্থূল শরীরেণ ঝটতি উৎপত্তি সর্ববিধ বিপত্তি ভেদি নাশকল্পে সর্বপ্রকার অবিচার ব্যভিচার অভিশাপ দোষ বিনয় মুক্তকল্পে ইষ্ট দর্শন অভিলাষে ভারতবাসীর মঙ্গল কামনার্থে শ্রী শ্রী ত্রিপুরেশ ভৈরব সহিত শ্রী মাতা ত্রিপুরা সুন্দরী পূজা নমঃ করিষ্যামি। এত গন্ধপুষ্পে নমো ত্রিপুরা সুন্দর্যায় নমঃ। এত গন্ধপুষ্পে মাতা ত্রিপুরা সুন্দরী পাদুকাভ্যে নমঃ। বং এতস্মৈ ওম বস্রায় নমঃ বস্রায় নমঃ বস্রায় নমঃ। এত গন্ধপুষ্পে ওম বস্রায় নমঃ। এত গন্ধপুষ্পে এত দধিপতে ওম নমঃ শ্রী বিষ্ণুবে নমঃ। এতৎ সম্প্রদান্বৈ ওম নমঃ ত্রিপুরা সুন্দর্যায় নমঃ। বং এতস্মৈ বং এতস্মৈ পুষ্পমাল্যায় নমঃ। বং এতস্মৈ পুষ্পমাল্যায় নমঃ। বং এতস্মৈ পুষ্পমাল্যায় নমঃ। এত গন্ধপুষ্পং নমঃ সুপকরণ বিদ্যায় নমঃ। এত গন্ধপুষ্পং নমঃ সুপকরণায় নমঃ। ইদং সদৃত সুপকরণ বিদ্যং ওম নমো মাতা ত্রিপুরা সুন্দর্যায় নমঃ। নমো জয়ন্তী মঙ্গলা কালী ভদ্রকালী কপালিনী দুর্গা শিবা ক্ষমাধাত্রী সদা নমস্তুতে। এষ সচন্দন পুষ্প বিল্লপত্রাঞ্জলি নমো মাতা ত্রিপুরা সুন্দর্যে কালিকায় নমো নমঃ। মহিষাগ্নি মহামায়ে চামুণ্ডে মুণ্ডমালিনী আয়ুর আরোগ্যং বিজয়ং দেহি দেবী নমস্তুতে। এষ সচন্দন পুষ্প বিল্লপত্রাঞ্জলি নমো মাতা ত্রিপুরা সুন্দর্যায় নমো নমঃ। নমো বিষ্ণুরমুদ্ধং তৎসদুদ্ধ আশ্বিন মাসে কন্যা রাশিস্তে ভাস্করে শুক্লপক্ষে প্রতিপদং তিথৌ কাশ্যপপুত্রস্য শ্রী নরেন্দ্র দামোদর দাস মোদী ভগবতী মাতা ত্রিপুরা সুন্দরী প্রীতি কামনায় আর্যাবর্তে ভারতখণ্ডে জম্বুদ্বীপে বিষ্ণুকান্তার ত্রিপুরা রাজ্যে উদয়পুরে ত্রিপুরা সুন্দরী কুর্মপীঠে গ্রহ সংসূচিত সংসূচস্য সর্বরিষ্ট প্রশমন কালে জীবদেহে স্থূল শরীরেণ ঝটতি উৎপত্তি সর্ববিধ বিপত্তি ভেদি নাশকল্পে সর্বপ্রকার অবিচার ব্যভিচার অভিশাপ দোষ বিনয় মুক্তকল্পে। ইষ্ট দর্শন অভিলাষে ভারতবাসীর মঙ্গল কামনার্থে শ্রী শ্রী ত্রিপুরের ভৈরব সহিত শ্রী মাতা ত্রিপুরা সুন্দরী পূজা নমঃ করিষ্যামি। এত গন্ধপুষ্পে নমো ত্রিপুরা সুন্দর্যায় নম। এত গন্ধপুষ্পে মাতা ত্রিপুরা সুন্দরী পাদুকাভ্যে নম। বং এতস্মৈ ওং বস্ত্রায় নম বস্ত্রায় নম বস্ত্রায় নম। এত গন্ধপুষ্পে ওং বস্ত্রায় নম। এত গন্ধপুষ্পে এত দধিপতে ওং নম শ্রী বিষ্ণুবে নম। এতৎ সম্প্রদান ওম নম ত্রিপুরা সুন্দর্যায় নম। বং এতস্মৈ পুষ্পমাল্যায় নম। বং এতস্মৈ পুষ্পমাল্যায় নম। বং এতস্মৈ পুষ্পমাল্যায় নম। এত গন্ধপুষ্পং নম সুপকরণ বিদ্যায় নম। এত গন্ধপুষ্পং নম সুপকরণায় নম। ইদং সদৃত সুপকরণ বিদ্যং ওম নমো মাতা ত্রিপুরা সুন্দর্যায় নম। নমো জয়ন্তী মঙ্গলা কালী ভদ্রকালী কপালিনী দুর্গা শিবা ক্ষমাধাত্রী সদা নমস্তুতে। এষ সচন্দন পুষ্প বিল্লপত্রাঞ্জলি নমো মাতা ত্রিপুরা সুন্দর্যে কালিকায় নমো নমঃ। মহিষাগ্নি মহামায়ে চামুণ্ডে মুণ্ডমালিনী আয়ুর আরোগ্যং বিজয়ং দেহি দেবী নমস্তুতে। এষ সচন্দন পুষ্প বিল্লপত্রাঞ্জলি নমো মাতা ত্রিপুরা সুন্দর্যায় নমো নমঃ। নমো বিষ্ণুরমুদ্ধং তৎসদুদ্ধ আশ্বিন মাসে কন্যা রাশিস্তে ভাস্করে শুক্লপক্ষে প্রতিপদং তিথৌ কাশ্যপপুত্রস্য শ্রী নরেন্দ্র দামোদর দাস মোদী ভগবতী মাতা ত্রিপুরা সুন্দরী প্রীতি কামনায় আর্যাবর্তে ভারতখণ্ডে জম্বুদ্বীপে বিষ্ণুকান্তার ত্রিপুরা রাজ্যে উদয়পুরে ত্রিপুরা সুন্দরী কুর্মপীঠে গ্রহ সংসূচিত সংসূচস্য সর্বরিষ্ট প্রশমন কালে জীবদেহে স্থূল শরীরেণ ঝটতি উৎপত্তি সর্ববিধ বিপত্তি ভেদি নাশকল্পে সর্বপ্রকার অবিচার ব্যভিচার অভিশাপ দোষ বিনয় মুক্তকল্পে ইষ্ট দর্শন অভিলাষে ভারতবাসীর মঙ্গল কামনার্থে শ্রী শ্রী ত্রিপুরের ভৈরব সহিত শ্রী মাতা ত্রিপুরা সুন্দরী পূজা নমঃ করিষ্যামি। এত গন্ধপুষ্পে নমো ত্রিপুরা সুন্দর্যায় নম। এত গন্ধপুষ্পে মাতা ত্রিপুরা সুন্দরী পাদুকাভ্যে নম। বং এতস্মৈ ওং বস্ত্রায় নম বস্ত্রায় নম বস্ত্রায় নম। এত গন্ধপুষ্পে ওং বস্ত্রায় নম। এত গন্ধপুষ্পে এত দধিপতে ওং নম শ্রী বিষ্ণুবে নম। এতৎ সম্প্রদান ওম নম ত্রিপুরা সুন্দর্যায় নম। বং এতস্মৈ পুষ্পমাল্যায় নম। বং এতস্মৈ পুষ্পমাল্যায় নম। বং এতস্মৈ পুষ্পমাল্যায় নম। এত গন্ধপুষ্পং নম সুপকরণ বিদ্যায় নম। এত গন্ধপুষ্পং নম সুপকরণায় নম। ইদং সদৃত সুপকরণ বিদ্যং ওম নমো মাতা ত্রিপুরা সুন্দর্যায় নম। নমো জয়ন্তী মঙ্গলা কালী ভদ্রকালী কপালিনী দুর্গা শিবা ক্ষমাধাত্রী সদা নমস্তুতে। এষ সচন্দন পুষ্প বিল্লপত্রাঞ্জলি নমো মাতা ত্রিপুরা সুন্দর্যে কালিকায় নমো নমঃ। মহিষাগ্নি মহামায়ে চামুণ্ডে মুণ্ডমালিনী আয়ুর আরোগ্যং বিজয়ং দেহি দেবী নমস্তুতে। এষ সচন্দন পুষ্প বিল্লপত্রাঞ্জলি নমো মাতা ত্রিপুরা সুন্দর্যায় নমো নমঃ। নমো বিষ্ণুরমুদ্ধং তৎসদুদ্ধ আশ্বিন মাসে কন্যা রাশিস্তে ভাস্করে শুক্লপক্ষে প্রতিপদং তিথৌ কাশ্যপপুত্রস্য শ্রী নরেন্দ্র দামোদর দাস মোদী ভগবতী মাতা ত্রিপুরা সুন্দরী প্রীতি কামনায় আর্যাবর্তে ভারতখণ্ডে জম্বুদ্বীপে বিষ্ণুকান্তার ত্রিপুরা রাজ্যে উদয়পুরে ত্রিপুরা সুন্দরী কুর্মপীঠে গ্রহ সংসূচিত সংসূচস্য সর্বরিষ্ট প্রশমন কালে জীবদেহে স্থূল শরীরেণ ঝটতি উৎপত্তি সর্ববিধ বিপত্তি ভেদি নাশকল্পে সর্বপ্রকার অবিচার ব্যভিচার অভিশাপ দোষ বিনয় মুক্তকল্পে ইষ্ট দর্শন অভিলাষে ভারতবাসীর মঙ্গল কামনার্থে শ্রী শ্রী ত্রিপুরের ভৈরব সহিত শ্রী মাতা ত্রিপুরা সুন্দরী পূজা নমঃ করিষ্যামি। এত গন্ধপুষ্পে নমো ত্রিপুরা সুন্দর্যায় নম। এত গন্ধপুষ্পে মাতা ত্রিপুরা সুন্দরী পাদুকাভ্যে নম। বং এতস্মৈ ওং বস্ত্রায় নম বস্ত্রায় নম বস্ত্রায় নম। এত গন্ধপুষ্পে ওং বস্ত্রায় নম। এত গন্ধ পুষ্পে এত দধিপতে ওম নম শ্রী বিষ্ণুবে নম এতৎ সম্প্রদান্বৈ ওম নম ত্রিপুরা সুন্দর্যায় নম বং এতস্मै বং এতস্मै পুষ্পমাল্যায় নম বং এতস্मै পুষ্পমাল্যায় নম বং এতস্मै পুষ্পমাল্যায় নম। গুণাশ্রয় গুণময়ী নারায়ণী নমস্তুতে শরণাগত দীনার্থ পরিত্রাণ পরায়ণে সর্বস্বার্থে হরে দেবী নারায়ণী নমস্তুতে নারায়ণী নমস্তুতে নারায়ণী নমস্তুতে। গুণাশ্রয় গুণময়ী নারায়ণী নমস্তুতে শরণাগত দীনার্থ পরিত্রাণ পরায়ণে সর্বস্বার্থে হরে দেবী নারায়ণী নমস্তুতে নারায়ণী নমস্তুতে নারায়ণী নমস্তুতে। গুণাশ্রয় গুণময়ী নারায়ণী নমস্তুতে শরণাগত দীনার্থ পরিত্রাণ পরায়ণে সর্বস্বার্থে হরে দেবী নারায়ণী নমস্তুতে নারায়ণী নমস্তুতে নারায়ণী নমস্তুতে। গুণাশ্রয় গুণময়ী নারায়ণী নমস্তুতে শরণাগত দীনার্থ পরিত্রাণ পরায়ণে সর্বস্বার্থে হরে দেবী নারায়ণী নমস্তুতে নারায়ণী নমস্তুতে নারায়ণী নমস্তুতে। গুণাশ্রয় গুণময়ী নারায়ণী নমস্তুতে শরণাগত দীনার্থ পরিত্রাণ পরায়ণে সর্বস্বার্থে হরে দেবী নারায়ণী নমস্তুতে নারায়ণী নমস্তুতে নারায়ণী নমস্তুতে। গুণাশ্রয় গুণময়ী নারায়ণী নমস্তুতে শরণাগত দীনার্থ পরিত্রাণ পরায়ণে সর্বস্বার্থে হরে দেবী নারায়ণী নমস্তুতে নারায়ণী নমস্তুতে নারায়ণী নমস্তুতে। तो आप जो तस्वीरें देख रहे हैं अपने टेलीविज़न स्क्रीन पर, ये माता त्रिपुर सुंदरी मंदिर की तस्वीरें देख रहे हैं, जिसे माता बाड़ी के नाम से भी जाना जाता है। प्रधानमंत्री नरेंद्र मोदी वहाँ पर पहुँचे हुए हैं। और इस मंदिर के बारे में अगर आपको थोड़ा हम बताएं तो पूर्वोत्तर भारत के सबसे पवित्र स्थलों में से ये एक है और त्रिपुरा की सांस्कृतिक एवं आध्यात्मिक विरासत का एक स्थायी प्रतीक है। ज़रा इसके इतिहास के बारे में आपको बताते हैं कि महाराजा धन्य माणिक्य द्वारा 1501 ईस्वी में स्थापित यह भारत के 51 शक्तिपीठों में से एक है और ये बहुत ही विशिष्ट स्थान रखता है। और जो किंवदंती हैं उसके अनुसार भगवान शिव के तांडव नृत्य के दौरान देवी सती का दाहिना पैर यहीं पर गिरा था, जिससे इस भूमि में दिव्य पवित्रता का संचार हुआ। जो 51 शक्तिपीठ हैं उसके बारे में आप जानते होंगे कि भगवान शिव के तांडव के समय जो माता सती हैं उनके शरीर के अलग अलग हिस्से 51 जगहों पर गए थे और उन्हीं में से ये एक जगह है जहाँ पर दाहिना पैर, जो देवी सती हैं उनका दाहिना पैर यहाँ पर आया था, गिरा था। और जहाँ जहाँ पर देवी सती के शरीर के हिस्से गिरे थे वो शक्तिपीठ बन गए। उन्हीं में से एक शक्तिपीठ ये माताबाड़ी त्रिपुर सुंदरी मंदिर त्रिपुरा में। तो कितना महत्वपूर्ण है, कितना पौराणिक महत्व है, ऐतिहासिक महत्व है, धार्मिक महत्व है, वह आप समझ सकते हैं इस मंदिर का। और आज प्रधानमंत्री नरेंद्र मोदी मंदिर पहुँचे हुए हैं। उन्होंने पूजा अर्चना की, विशेष पूजा अर्चना की इस मंदिर में। परिक्रमा भी इस मंदिर का प्रधानमंत्री नरेंद्र मोदी ने, ये तस्वीरें आप देख रहे हैं जब उन्होंने गर्भगृह में जाकर पूजा अर्चना की थी, माता त्रिपुर सुंदरी की पूजा अर्चना, और मंदिर परिसर का भ्रमण भी, परिक्रमा भी उन्होंने किया। इदं स्नानीय जलं नमः शिवाय नमः, नमः शिवाय नमः, नमः शिवाय नमः। नमो वनेश्वराय नरकारुण्यवतारणाय ज्ञानप्रदाय करुणामय सागराय कर्पूरकुन्द धवलेन्दु जटाधराय दरिद्र दुःख दहनाय नमः शिवाय नमः, नमः शिवाय नमः। तो ये जो अब आप तस्वीर देख रहे हैं, प्रधानमंत्री नरेंद्र मोदी ने जो मंदिर परिसर के विकास कार्य हैं उसका उद्घाटन, और ये विशेष सांस्कृतिक नृत्य जो त्रिपुरा की समृद्ध परंपरा की झलक प्रस्तुत कर रही है। तो प्रधानमंत्री नरेंद्र मोदी और साथ में पूजा अर्चना की भी तस्वीरें हम आपको दिखा रहे हैं, जिसमें कि उन्होंने भगवान शिव को भी जलाभिषेक किया, पूजा अर्चना की, क्योंकि ये जो माता त्रिपुर सुंदरी का मंदिर है, भगवान शिव का जो वहाँ पर शिवलिंग है वो भी वो स्थित है। तो पूजा अर्चना, जलाभिषेक प्रधानमंत्री नरेंद्र मोदी ने की। और ये जो आप शिला पट्टिका देख रहे हैं, प्रधानमंत्री नरेंद्र मोदी ने विकास कार्यों का उद्घाटन किया है। और प्रधानमंत्री के पहुंचने पर ये जो विशेष वहाँ का पारंपरिक नृत्य है उसकी भी तस्वीरें आप देख रहे हैं। तो ये सभी तस्वीरें हम आपको एक एक कर एक साथ दिखा रहे हैं कि प्रधानमंत्री नरेंद्र मोदी जब इस पौराणिक, इस ऐतिहासिक मंदिर में पहुँचे हैं तो प्रधानमंत्री नरेंद्र मोदी ने इस मंदिर परिसर में विशेष पूजा अर्चना की, साथ ही विकास कार्यों का उद्घाटन किया। प्रधानमंत्री नरेंद्र मोदी का वहाँ पर विशेष स्वागत हुआ। उसी स्वागत में पारंपरिक नृत्य जो त्रिपुरा का है उसे भी पेश किया गया। स्वस्ति नस्त्राक्षो अरिष्टनेमि स्वस्ति न बृहस्पति ददातु नमो स्वस्ति पवनो दिक्पति भूमिराकाशं सचरमर ब्रह्मणं शासनमुसाय कल्पतो निहसुलिं नमो पुनः नमो विवसते ब्रह्मणवासदे विष्णु तेजसे जगत् सवित्रे शुचय सवित्रे कर्मदायिनि इदमार्घं नमो श्री सूर्याय नमो। नमो जवाकुसुम संकाशं काश्यपं महाधुतिं दन्तारिं सर्वपापघ्नपनतस्मि। दिवाकरं नमो श्री सूर्याय नमः नमो विष्णु। तो इस समय जो आप अपने टेलीविज़न स्क्रीन पर तस्वीरें देख रहे हैं, माता त्रिपुर सुंदरी का भव्य मंदिर और प्रधानमंत्री नरेंद्र मोदी वहां पर पूजा अर्चना, विशेष पूजा अर्चना करते हुए प्रधानमंत्री नरेंद्र मोदी माता त्रिपुर सुंदरी मंदिर परिसर के विकास कार्यों का प्रधानमंत्री ने उद्घाटन किया। आज प्रधानमंत्री नरेंद्र मोदी पूर्वोत्तर राज्यों के दौरे पर, दो राज्यों के दौरे पर हैं, अरुणाचल पहले और अब त्रिपुरा। तो ये जो मंदिर परिसर के विकास कार्यों का प्रधानमंत्री ने उद्घाटन किया, इससे तीर्थ यात्रा और धार्मिक पर्यटन को बढ़ावा मिलेगा, उसमें वृद्धि होगी। और प्रधानमंत्री नरेंद्र मोदी उसी क्रम में इस समय जो माता त्रिपुर सुंदरी का मंदिर है, इसी मंदिर के नाम पर त्रिपुरा का नाम है। ये हम आपको बता भी रहे हैं कि इससे भी आप ये समझ सकते हैं कि इस मंदिर का कितना महत्व है। और आसपास के पर्यावरण की बात करें तो प्रकृति की गोद में ये मंदिर बसा हुआ है। प्रधानमंत्री नरेंद्र मोदी विकास कार्यों का उद्घाटन करने के लिए गए हुए हैं और इससे पर्यटन को, धार्मिक पर्यटन को बहुत बढ़ावा मिलेगा। और इस मंदिर में भगवान शिव, उनका भी शिवलिंग स्थित है, तो जलाभिषेक किया, पूजा अर्चना की। और इससे पहले जब सबसे पहले प्रधानमंत्री वहाँ पहुँचे तो सांस्कृतिक नृत्य से, वहाँ के त्रिपुरा के पारंपरिक नृत्य से प्रधानमंत्री का भव्य स्वागत किया गया। आप भी अपने टेलीविज़न स्क्रीन पर माता त्रिपुर सुंदरी का दर्शन कर सकते हैं, जिसका कि बहुत ही महत्व है, क्योंकि हम जैसा आपको बता रहे हैं कि जो 51 शक्तिपीठ हैं, उन शक्तिपीठों में से एक यह भी है। और जो पौराणिक कथा है, जो किंवदंतियाँ हैं, उसके अनुसार भगवान शिव ने जब तांडव नृत्य किया था तो जो माता सती, जब उनके शरीर के टुकड़े हुए थे तो उनके शरीर के 51 हिस्से अलग अलग जगहों पर, अलग अलग स्थानों पर जा गिरे थे और वो 51 स्थान शक्तिपीठ के तौर पर प्रसिद्ध हैं। उन्हीं में से एक स्थान यह भी है जहां पर यह मंदिर स्थित है। और यहां पर देवी सती का दाहिना पैर, ऐसी मान्यता है कि दाहिना पैर यहां पर गिरा था। भारत माता की, भारत।